Presiding Officer. Presiding Officer. Mitrudu. Kandula Om Prakash Garu. Inati Mukhyatidi. Manjilla First Vice District Governor. Land Kompally Krishnamurthy Garu. Atithulu. Vedika Panna 20 Atithulu. Mundu Varsalo Aashinaina 20. Gurtuvilu Past District Governors. Sodari Manalu. Viva Clubbuna Vichesina 20. Naikulu. Very close to my heart. Kapra Gold Members Andariki Guda Na Namaskaram. Mukhulara. Secretary Garu Ipre Service Report Vinipincharu. Chala Extensive Exhaustive Manchi Manchi Karikramalto Kapra Gold Gata Samacharo Enno Service Activities Chaitan Darigindi. Mukhinga. I compliment the team headed by Veerappan Bhaskar Reddy Om Prakash. Chakkadi Karikramalto 1819. Seva Sravantilo Tarinchari. Mari. Rabe Samacharaniki Sambandhinchi 2019-20 Ee Samacharaniki. Mari Naikuduga Enukobadinatu Om Prakash Gari Netruttalo Team Kuda Chakkadi Karikramalto Mundukvellalani. Vari Korkal Neravalani Cheppesi Manaspurtiga Korukuntu. Mari Variki Basataga Oka Jilla Officer Gane Kaakunda. Na Home Club Lions Club of Hyderabad. Bhavana Tarupuna Kuda Purti Sahay Sakaralu Untayani Cheppesi Sabhamukunna Telijeskuntanu Mitrulara. Gata Samacharam. Mari. 2 Samacharalaga. Neenu. Oka Second Vice District Governor Candidate Ga. Jilla Loni Mee Andarukundiki Vachinappudu. Mari Chakkadi Aadhyayato. Mundu Diskunna 20. Mitrulaina 20 Kapra Gold Oka Prati Oka Sapniki Guda Na Namaskaram Telijeskuntanu. Mukhinga. Vijay Bhaskar Reddy. Alage. Vallabhrain Shekhar. Mitrudu. Venkat Narayan Reddy Garu. Veer Chesina Sevalu. Vijayagaraniki Sambandhinchi Chala Abhinandanaivi. Alage LCF Contributions Kuda. Mukhinga Ee Clublo. Neen Chepkavalsindi. Na Atma Bandhu Undevadu. Extend Kaabadda 20 Clublo Ekpal Oupudu. Ashok Kumar Swain. Kalavasri Mari Ramana Kalava Venkat Ramana. Veerandaru. Mukhinga. Na Court Zone Chairperson 20 VPV Krishna. Mitrulu Singhreddy Nanpal Reddy. Krishna Reddy Umarala Brothers. Veerandariki Guda. Marosari Abhinandanu Telijeskuntu. Naakichina 20 Assignment Enne 20. Induction Karikramam. Lions Club International Organization. Kapra Gold Clublo Niki. Kottasabhini Aapaninchi. Varni. Mari Induction Chesi 20 Karikramam Naak Responsibility Icharu. I request the new members to please come forward. Vari Kerala Pristano. Shri Veliyattam Rajashekaran. Shri Anantaram. Shri Vedapalam Srinivasra. CHVS Anjaneelu. Shri. J Anand Kumar. Shrimati K Bhagyalakshmi. Shri Raman Rajan Chaudhary. Raman Rajan Chaudhary. Shri Vaddepalli Ramesh. Shri Nalla Konda Reddy. Veeriki Sponsors. Lion S Nageshwar. Lion Kandula Om Prakash. Lion Amagandhi Srinivas. Lion K Amarendra Reddy. Lion Vallabhrain Shekhar. Lion P Srinivas. Lion P Srinivas. Lion A Jagan Mohan Reddy. Lion K Amarendra Reddy. Alage Shri K Shri G Venugopal Sharma. New Member. Shri G Venugopal Sharma. New Member. Please come forward.
కాన్ఫిడెన్స్ ఎవరైతే ఉన్నారో వారు వెనక్కి వచ్చి నిలబడండి. వెంకటేష్ గారు మీరు అక్కడ నిలబడండి. మీరు కూడా అనంతరామ్ గారిని స్పాన్సర్ చేసి పెట్టినారు. మిత్రులారా, ఈరోజు చాలా మంచి రోజు. జిల్లాలోనే ముందు వరుసలో ఉన్నటువంటి మంచి క్లబ్ల్లో ఒక క్లబ్ కాపా గోల్డ్, సేవకి మారుపేరు, మంచి నాయకుల్ని జిల్లాకు అందించినటువంటి క్లబ్ ఇది. జిల్లా క్యాబినెట్లో డిస్ట్రిక్ట్ గవర్నర్స్కి చేదోడు వాదోడుగా ఎన్నో కార్యక్రమాల్లో మరి ముందుండి నడిపించినటువంటి క్లబ్ ఇది. ఒకసారి డిస్ట్రిక్ట్ కన్వెన్షన్ హోస్ట్ చేసినటువంటి క్లబ్. ఇలాంటి క్లబ్లో మీరు సభ్యులు కాబోతున్నారు. సమాజంలో మీరు ఆల్రెడీ మీ మీ ప్రొఫెషన్లో మీ వృత్తి రీత్యా కానివ్వండి, మీ వ్యాపార రీత్యా కానివ్వండి, మరి ఉన్నత శిఖరాలను అధిరోహించి ఉండవచ్చు. మీరు సమాజంలో ఒక మంచి స్థానంలో ఉన్నారని, మీ ద్వారా సమాజంలో ఉన్నటువంటి బడుగు బలహీన వర్గాలకి మంచి జరుగుతుందని, సేవా తత్పరత మీలో ఉందని చెప్పేసి గుర్తించి ఈ రోజున ఈ కాప్రా గోల్డ్ బోర్డ్ ఆఫ్ డైరెక్టర్స్ మిమ్మల్ని ఈ క్లబ్లో జాయిన్ చేయడానికి ఆహ్వానించడం జరిగింది. అయితే మీకు లయనిజం గురించి ఇండాక్టినేషన్లో కొంతమేర మీకు ఇన్ఫర్మేషన్ ఆల్రెడీ వచ్చి ఉండొచ్చు. కానీ నా ధర్మంగా రెండు మాటలు మీకు చెప్పదలుచుకున్నా. ప్రపంచవ్యాప్తంగా మరి ఫ్రంట్ మూమెంట్లో ఉన్నటువంటి మొట్టమొదటి సేవా సంస్థ ఏదైనా ఉందంటే కనుక మరి లయన్స్ క్లబ్ ఇంటర్నేషనల్. 220 పైచులకు దేశాలలోనూ జియోగ్రఫికల్ లొకాలిటీస్లో కూడా విస్తరించి సుమారు 1,40,000 మంది వాలంటీర్స్ రౌండ్ ది క్లాక్ కూడా సేవా కార్యక్రమాల్లో తలమునకలైనటువంటి సంస్థ ఇది. ఈ స్వచ్ఛంద సేవా సంస్థలో మీరు సేవ చేయడానికి వస్తున్నందుకు వెల్కమ్ చేస్తూ మీతో ఒక చిన్న ప్రతిజ్ఞ చేయించుతాను. ప్లీజ్ నేను చెప్తుంటాను, మీరు ఆ ప్రతిజ్ఞ తీసుకోవాలి. మీ రైట్ హ్యాండ్ తీసుకోండి పైకిలా, నేను చెప్తాను మీరు అది అనుకరించండి. ఫస్ట్ మీ పేరు తీసుకోండి. అను నేను, మీ పేరు తీసుకుని అను నేను లయన్స్ క్లబ్ ఆఫ్ కాప్రా గోల్డ్ క్లబ్ అధ్యక్షులు, ముఖ్య అతిథి, తదితర అతిథులు సభ్యుల సమక్షంలో క్లబ్ రాజ్యాంగానికి లోపడి ఉంటానని, అన్ని కార్యక్రమాలలోనూ అమితోత్సాహంతో చాలా చురుకుగా పాల్గొని క్లబ్ యొక్క పురోగతికి కృషి చేయగలనని ప్రమాణం చేస్తున్నాను. ఈ ప్రమాణం ద్వారా మీరు రాజ్యాంగానికి ఏదైతే మా కాన్స్టిట్యూషన్ అండ్ బైలాస్ ఉన్నాయో వాటికి లోపడి క్లబ్ పురోభివృద్ధికి సేవకి మీరు పాటుపడతామని చెప్పేసి ప్రతిజ్ఞ చేయడం జరిగింది. మిత్రులారా, ఐ కంగ్రాచులేట్ యూ. మరి డిస్ట్రిక్ట్ రిప్రజెంటేషన్ డిసిఎస్ గారు కొత్త సభ్యులకి లేబుల్ పిన్స్ స్పాన్సర్స్ ద్వారా డెకరేట్ చేయించండి. స్పాన్సర్స్ అయినటువంటి మిత్రులు, వీరిని మన క్లబ్లో సభ్యులుగా జాయిన్ చేసినందుకు మీకు అభినందనలు. వారిని జాయిన్ చేసేటంతోనే మీ రెస్పాన్సిబిలిటీ కంప్లీట్ అయిపోలేదండి. ఈ రోజు నుంచి మీ రెస్పాన్సిబిలిటీ స్టార్ట్ అవుతుంది. వారిని సరిగా తర్ఫీదిచ్చి చక్కటి సుశిక్షితులైనటువంటి వాలంటీర్స్గా తీర్చిదిద్దాల్సిన బాధ్యత మీపై ఉంది. కాబట్టి వారు తప్పనిసరిగా ప్రతి ఒక్క సమావేశానికి సేవా కార్యక్రమానికి హాజరయ్యేట్టు చూడాల్సినటువంటి ఆవశ్యకత మీపై ఉంటుంది. ఆ పూర్తి రెస్పాన్సిబిలిటీ తీసుకుని వారికి ప్రాపర్ ఇండాక్షనేషన్ చేసి మరి వారిని ఒక మంచి లైన్ మిత్రునిగా మరి తీర్చిదిద్దాల్సిన బాధ్యత మీరందరూ తీసుకుంటారు కదా స్పాన్సరర్స్. అయితే మీ చేత ఒక చిన్న ప్రతిజ్ఞ చేయిస్తాను. ఫాస్ట్ అండి, వచ్చేసేయండి. మీరు స్పాన్సర్స్ తీసుకోండి. మీ పేరు తీసుకోండి, లైన్ మీ పేరు.
లైన్ అను నేను మీరు ఎవరినైతే స్పాన్సర్ చేశారో వారి పేరు తీసుకోండి. వారిని లయన్స్ క్లబ్ ఆఫ్ కాత్రా గోల్డ్లో సభ్యునిగా చేర్పించినందువలన వారికి సరిగా ఉపదేశము చేయటలోనో క్లబ్ చేపట్టే అన్ని కార్యక్రమాలన్నింటిలోనో చురుకుగా అమితోత్సాహముగా నిస్వార్థ సేవా దృక్పథంతో పాల్గొననట్లు అన్ని సమావేశాలకు తప్పనిసరిగా హాజరవునట్లు తద్వారా ఆదర్శ లైన్గా తయారు చేయుటకు నా శాయశక్తుల కృషి చేయగలనని ప్రమాణం చేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. వెల్కమ్ టు ది లైన్ ఇస్ అన్ ఫోల్డ్ అండి. మిత్రులారా, మరి మన కో వాలంటీర్స్ కో లైన్స్ కొత్తగా కాత్రా గోల్డ్ క్లబ్లో జాయిన్ అవుతున్నటువంటి మన మిత్రుల్ని కరకాల దూరంతో ఆహ్వానిద్దాం ప్లీజ్. ప్లీజ్ బి సీటెడ్ సార్. ఈ అవకాశాన్ని నాకు ఇచ్చి మీ అందరినీ ఈ రోజున కలిసే భాగ్యాన్ని కలిగించినటువంటి కాత్రా గోల్డ్ మిత్రులందరికీ కూడా మరొకసారి ధన్యవాదాలు తెలియజేసుకుంటూ లాంగ్ లివ్ లైన్ ఎగ్జామ్, థ్యాంక్ యూ వెరీ మచ్.